18 সনত নিজে মামলা ন হায় কেন? 2018-র বিরুদ্ধে আমার মামলা, আমার কাছে একটা মামলা নাই। দক্ষিণ চট্টগ্রামর পটিয়াত বিএনপির বিজয় র‍্যালিত দলীয় চেয়ারপারসন বেগম খালেদা জিয়ার ছবি ন থাকিবার হারণে তীব্র বিতর্ক সৃষ্টি অইয়ে। র‍্যালিত শুধু ভারপ্রাপ্ত চেয়ারম্যান তারেক রহমান এবং দক্ষিণ জেলা বিএনপির সভাপতি ইদ্রিস মিয়ার ছবি প্রদর্শিত অয়, যা লইয়েরে ক্ষোভে ফুসের স্থানীয় নেতাকর্মী অক্কল। জুলাই অভ্যুত্থানত শহীদর স্মরণে আয়োজিত এই মিছিলত দলীয় প্রধানর ছবি বাদ ফরিবার হারণে বউত জনে ইবারে উদ্দেশ্যপ্রণোদিত বুলি দাবি গরের। পটিয়ার একাধিক নেতা অভিযোগ গরি হইয়্যে, বেগম খালেদা জিয়ার ছবি ছাড়া বিএনপির হনো কর্মসূচি কল্পনাই গরা ন যায়। ইবা সংগঠনর আদর্শ ও ঐতিহ্যর পরিপন্থী। যে হতা অইলো, অদক্ষ মানুষ তো কিছুই ন অইবো। যে মানুষ কিছুই ন জানে, ইবার যদি অযোগ্য মানুষর আতত যদি নেতৃত্ব আইয়ে যিয়ান অর ইয়ান অইয়ে দে রে। অযোগ্য মানুষর আতত যে নেতৃত্ব ফাইলে যিয়ান অইবার হতা, ইয়ানে তারা নেতায় হইয়ে। প্রশিক্ষিত যে কর্মী ছাড়া হনো কিছুই ন চলিবো। অবশ্যই ব্যক্তিগত দায়ভার নিতে হবে। এত বড় একটা পদে বসে যদি আপনি দায় হেলা করে বলে দেন, বাতাসে ছবিটা পড়ে গেছে। আঁরার নেতা কর্মী অলর, বিএনপির হাজার হাজার নেতা কর্মী, ইন খুব ক্ষুব্ধ অয়। আঁরা তো জবাব দন ফরে ইন। হয়তো যাই অপরাধ গরিতে ন দেহের। আঁরা যারা তৃণমূল আঁডির চলাফেরা গরি, আঁরার কর্মী অলে ইন ধরে, ইন চোগে দেহে। এডে যেতিন হইবেন হন, বৃক্ষ তোমার নাম কি, ফলে পরিচয়। আমাদের পরিচয় তো একটা। আঁরা হইলাম দে বিএনপি, জিয়া রহমান আঁরার নেতা। খালেদা জিয়া, বিএনপি, তারেক রহমানর সাইনবোর্ড যদি আঁত্তুন অনত্তুন যাই হইয়ে, ছবি বাতাসে ফরি গিয়ে, ইতাত্তুন যদি হালিয়ে এই যে ফত্তান হারি লই ফেলায়, আতিয়া সরাই ফেলাইলি, আর তোঁয়ারারে তো মাইনষে দর দিয়ে দত হাই যাইতো ন। ইয়েন আঁরা অনে যিয়েন গঠনতন্ত্র মোতাবেক যিয়েন আঁরা আপিল গইর্গি। ও তো এর আগেও তো বউত ঘটনা ঘটাই ফেলাইয়ে। এক্কান দুইয়ান তো ন। যিয়েন দেইবেন, এহন এই হইতাম গেলে আবার হয়তো আঁরা বেশি সমালোচনা গরি ফেলের। যে হনো বেশি যিয়েন ধরগি ইতেই সরাই ফেলাইয়ে। ইয়েন অইলদে অযোগ্য নেতৃত্ব। নেতা কর্মী অলরে বেশি বেড়ে যে ডাক্কি। দলর নেতা কর্মী অলরে বেশি বেড়ে যে ডাইত ফারে না। অতি উৎসাহী অই আঁরা মামলা হাই হই। 2018-র বিরুদ্ধে আমার মামলা, আমার কাছে একটা মামলা নাই। 18 সনত নিজে মামলা ন হায় এক্কানও। এক্কান মামলা আসামিও নিজে ন অয়। হয় দে যাই মামলা হাইয়ে দে, অতি উৎসাহী অইয়েরে মামলা হাইয়ে দে। তইলে তুঁই আর বিএনপিত আর কিল্লাই গইয়্যো দে জনগণে? তারেক রহমানে কি অতি উৎসাহী অইয়েরে 30-40কান মামলা আসামি অইয়্যে দে না? খালেদা জিয়া 8 বছর জেলত আছিল দে কি অতি উৎসাহী অইয়ে না? খুশিয়ে জেলত গেইল দে না? খুশিয়ে কি কেউ মামলা হায় নে? এই প্রশ্ন অনরার হাছে রাইলাম। অনরার চ্যানেলর মাধ্যমে দেশবাসীর হাছে রাইলাম। তো এই মানুষ তো শুরুত্তুন শুরু গইর্গে উল্টা পাল্টা হতা, ওই যে হইলাম, অদক্ষ কর্মী। এই বিষয়ে জানতে ইদ্রিস মিয়ারে বারবার কল দিলেও ইদ্রিস মিয়া কল রিসিভ ন গরে। দক্ষিণ জেলা বিএনপির সভাপতি ইদ্রিস মিয়ার একক ছবি বড় আকারে প্রদর্শন গরারে ঘিরিয়েরে সমালোচনার ঝড় উইট্টে। দলর ভিতরে এ লইয়েরে তীব্র আলোচনার পাশাপাশি বিভক্তির আশঙ্কাও দেখা যার বুলি জানা গিয়ে। কিন্তু হতা অইলদে আঁরা দুঃসময়ত যে খালেদা জিয়ার পাশে আছিলাম, তারেক রহমানর পাশে আছিলাম, কিয়া আঁরা অইলাম দে জিয়ার সৈনিক। জিয়ার সৈনিক হই স্লোগান দিয়ন আঁরার হাম। তো আজিয়ে বউত বিএনপি নেতা ঘোড়ার গাড়ি লই, গরুর গাড়ি লই, যেই স্লোগান, যে মিছিল, খালেদা জিয়ার ছবিয়ান ন মানে। কি আশ্চর্য হারবার। যে মিছিল গরের খালেদা জিয়ার ছবিও নাই, তারা ন মানে, ভুলি গেইয়ে দে। তই তারা হার পার্টি গরে, ইয়ান আল্লাহ মালুম। আঁরা ন জানি। তারা কি খালেদা জিয়ার সৈনিক, না জিয়া রহমানর সৈনিক, না তারেক রহমানর সৈনিক, হার সৈনিক? আঁরা ন জানি। তবে আঁরা জিয়ার সৈনিক অই আছি, আঁরা থাইক্কুম। ইয়ানর মাঝে হনো ধরনর 1 ইঞ্চি ছাড় নাই। চট্টগ্রাম প্রতিনিধির ফাটাইন্যা তথ্য, সিএনটিভি সিটিজি, চট্টগ্রাম।